నమస్కారం. ఎంవీఆర్ న్యూస్ కి స్వాగతం. దేశంలో మహిళలకు రక్షణ లేకుండా పోయిందని కాంగ్రెస్ సీనియర్ నేత గులాం నబీ ఆజాద్ ఆవేదన వ్యక్తం చేశారు. మంగళవారం నగరంలోని గాంధీ భవన్ లో టీపీసీసీ నేతలతో కలిసి ఆయన మీడియాతో మాట్లాడుతూ మహిళల రక్షణపై కేంద్ర రాష్ట ప్రభుత్వాలు విఫలమయ్యాయని విమర్శించారు. प्रधानमंत्री नरेंद्र मोदी जी की और जी को और पार्टी खुशियां सरकार चलाने के लिए बीजेपी लीडरशिप ने और सरकार ने 2013 से ही नवंबर 2013 से ही जब मोदी साहब को बीजेपी ने प्रधानमंत्री कैंडिडेट घोषित किया था तब से लेकर उन्होंने इस राष्ट्र के लोगों के साथ किसानों के साथ गरीबों के साथ पढ़े लिखे नौजवानों के साथ लड़के हों या लड़कियां या हमारे मजदूर हैं उनके साथ कुछ वादे किए थे लेकिन 6 साल सत्ता में रहने के बाद भी और अधिकतर राज्यों में उनकी सरकार होने के बावजूद भी बीजेपी की सरकारें बुरी तरह से नाकाम रही विफल रही कुछ मुद्दों का तो मैं रेफरेंस दूंगा लेकिन 2-4 मुद्दे जैसे हैं जिसके लिए आज ये पीसी है उनको मैं विस्तार से बोलूंगा. आई विल जस्ट गिव पासिंग रेफरेंस विद रिगार्ड टू सम ऑफ द इश्यूज रादर वुड लाइक टू ड्रॉ द अटेंशन ऑफ द मीडिया टुवर्ड्स दोज इश्यूज which are very important for the people of our India, for our country. And no less than the Prime Minister of India had made promise during 2014 election and after coming into power, Honorable Prime Minister and his party and his government failed to fulfill those promises. सबसे पहला प्रॉमिस उन्होंने किया था कि ब्लैक मनी विदेश से लाएंगे और वो ब्लैक मनी देश में लाकर जो भी गरीब भारतीय हैं उनमें 15-15 लाख बांटेंगे. वो वादा उन्होंने अभी तक पूरा नहीं किया. करोड़ों लोगों ने बैंक अकाउंट खोले 15 लाख के लिए लेकिन वो पैसा नहीं आया. प्रधानमंत्री जी ने देश के करोड़ों युवकों और युवतियों से बॉयज एंड गर्ल्स से जो एजुकेटेड है उनसे वादा किया था कि 5 साल में 10 करोड़ नौकरियां देंगे हर साल में 2 करोड़ लेकिन 10 करोड़ के बजाय पूरे 6 साल में 50 लाख रुपए अभी निवेश. किसानों के साथ वादा किया था कि एमएसपी और 50% प्रॉफिट वो वादा भी नहीं पूरा किया. हमारी बहु बेटियों को वादा किया था उनकी सुरक्षा का वो वादा भी नहीं पूरा. बेटी बचाओ बेटी पढ़ाओ वो वादा भी नहीं पूरा किया. ये कुछ मुद्दे हैं लेकिन जिन मुद्दों को लेकर आज मैं 2-3 मुद्दे हैं जिस पे हम सारे देश में चर्चा कर रहे हैं
वो है अनएम्प्लॉयमेंट. किसी भी देश की शक्ति जो होती है, ताकत जो होती है, पावर जो होती है, उसकी युवा फोर्स पर होती है. जो फ्यूचर जनरेशन, जो जनरेशन है जिसके आगे फ्यूचर कंट्री को संभालने का है, इसलिए जॉबलेसनेस और अनएम्प्लॉयमेंट आर टुडे द मोस्ट इंपॉर्टेंट इश्यूज बिफोर द नेशन. एंड द एवर इंक्रीजिंग अनएम्प्लॉयमेंट, एंड दिस इज नॉट अकॉर्डिंग टू द कांग्रेस पार्टी, दिस इज अकॉर्डिंग टू NSSO. రంగారెడ్డి జిల్లా అబ్దుల్లాపూర్ మెట్లో తహసీల్దార్ విజయ రెడ్డిని హత్య చేసిన దుండగులను కఠినంగా శిక్షించాలని డిమాండ్ చేస్తూ మంగళవారం నర్సాపూర్ లోని తహసీల్దార్ కార్యాలయం ముందు ఉద్యోగస్తులు విధులు బహిష్కరించి నిరసన కార్యక్రమం చేపట్టారు. ఉద్యోగస్తులు మాట్లాడుతూ తహసీల్దార్ విజయ రెడ్డిని హత్య చేసిన దుండగులు ఎంతటి వారైనా కఠినంగా శిక్షించాలని వారు డిమాండ్ చేశారు. లేని పక్షంలో పెద్ద ఎత్తున ఆందోళన చేస్తామని వారు హెచ్చరించారు. ఈ విధులను 3 రోజుల పాటు బహిష్కరిస్తామని వారు అన్నారు. ఈ కార్యక్రమంలో ఉద్యోగస్తులు నరసింహులు, ప్రవీణ్, జహీర్, ఆంజనేయులు, లక్ష్మయ్య, మౌనిక, విజయలక్ష్మి, అరుణ తదితరులు పాల్గొన్నారు. వీరికి కాంగ్రెస్ నాయకులు సంఘీభావం తెలిపారు. आवाज दो, आवाज दो, आवाज दो. रेवेन्यू सिबंदी पैना रेवेन्यू सिबंदी पैना रेवेन्यू सिबंदी पैना आवाज दो. रेवेन्यू उद्योग दाड़ो रेवेन्यू उद्योग दाड़ो रेवेन्यू उद्योग दाड़ो आवाज दो. ఆర్టీసీ కార్మికులను భయభ్రాంతులకు గురి చేస్తున్నారని ఆర్టీసీ జేఏసీ నేత అశ్వత్థామరెడ్డి మండిపడ్డారు. ఇప్పటికైనా ప్రభుత్వం తమతో చర్చలు జరపాలని డిమాండ్ చేశారు. ఆర్టీసీలో కేంద్రానికి 30% వాటా ఉంటుందని తెలిపారు. సమస్యలను చర్చల ద్వారా పరిష్కరించే దిశగా ప్రయత్నించాలని మీ ద్వారా కోరుతున్నాను. అయితే ముఖ్యమంత్రి గారు దీన్ని రోజుకోసారి ప్రైవేట్ చేస్తా, రూట్లు అమ్మేస్తా అని చెప్పడం అది ముఖ్యమంత్రి గారు, అది తెలంగాణ స్టేట్ పరిధిలో ఉన్న అంశం కాదు. ఇది ఈ ఆర్టీసీ అన్నది 1950 సెంట్రల్ యాక్ట్ కు సంబంధించిన యాక్ట్. ఇది ఇప్పటి వరకు కూడా ఇక్కడ బోర్డు, తెలంగాణ సంబంధించిన బోర్డు అమల్లోకి రాలేదు. అంటే స్టేట్ గవర్నమెంట్ కు ఎలాంటి అధికారాలు ఉండవు. సెక్షన్ 1950 కింద ఇది ఆర్టీసీ 31% కేంద్ర వాటా, 69% రాష్ట్రానికి సంబంధించిన వాటా. అదేవిధంగా కార్పొరేషన్ అస్తిత్వాన్ని కార్పొరేషన్ ఉనికిని దెబ్బతీయాలంటే, దాన్ని మార్చాలంటే కేంద్ర ప్రభుత్వ ఆమోదం కంపల్సరీగా ఉండాలి. కేంద్ర ప్రభుత్వంతో చర్చించి కేంద్ర ప్రభుత్వ ఆమోదం కంపల్సరీ ఉంటే దాన్ని మార్చడానికి వీలుంటుంది. సెక్షన్ 1950 39/1 ప్రకారం ఆర్టీసీని ఎలాంటి మార్పులు చేయడానికి అధికారం లేదు. కేవలం కేంద్ర ప్రభుత్వ అనుమతితోనే ఆమోదం పొందాల్సిన అవసరం ఉంది. సెక్షన్ 39/2 ఆర్టీసీని మూసివేయాలన్నా, దాన్ని నీరుగార్చాలన్నా కేంద్ర రాష్ట్ర ప్రభుత్వాలు కలిసి నిర్ణయించాలి. కేంద్ర రాష్ట్ర ప్రభుత్వాలు ఆర్టీసీని మూసివేయాలంటే ముందుగానే కేంద్ర ప్రభుత్వ అనుమతి తీసుకోవాలి. ఇవన్నీ సెక్షన్ 1950 సెంట్రల్ యాక్ట్ లోని సెక్షన్ 39 ప్రకారంగా చెప్తుంది. కార్మికులకు అక్కడ ఉన్న ఆర్టీసీ ఆస్తులకు ఎన్నో చట్ట సవరణలు జరపడం కార్మిక వర్గం కొనసాగిస్తుంది. ఇప్పటికైనా మించిపోయింది లేదు. ముఖ్యమంత్రి గారు చర్చల ద్వారా ఈ సమస్యను పరిష్కరించాల్సిందిగా కోరుతున్నాము. దాంతోపాటు ఏదైతే తెలంగాణలో బోర్డు, ఆర్టీసీకి సంబంధించిన బోర్డులో 15 మంది సభ్యులుంటారు. ప్రభుత్వం సంబంధించిన వాళ్ళు, కేంద్ర ప్రభుత్వానికి సంబంధించిన వాళ్ళు బోర్డులో సభ్యులుగా ఉంటారు. రవాణా శాఖ నిపుణులు, దాంతోపాటు ఆర్థిక శాఖకు సంబంధించిన వాళ్ళు, రైల్వే శాఖకు సంబంధించిన వాళ్ళు, కార్మిక సంఘాల నుంచి కార్మిక సంఘ ప్రతినిధులు బోర్డులో ఉండాలి. అయితే తెలంగాణకు సంబంధించిన బోర్డు ఇంతవరకు ఫామ్ కాలేదు. ఆర్టీసీని తీసివేయాలనుకుంటే ఖచ్చితంగా
కేంద్ర ప్రభుత్వ అనుమతి ఆమోదకరంగా కంపల్సరీ ఉండాలి. కేంద్ర రాష్ట ప్రభుత్వాలు చర్చించి తర్వాతనే సవరించాల్సిన అంశం ఉంటుంది. కాబట్టి మరొకసారి అందరు చెప్తున్నా, సూపర్లు కానీ కార్యకర్త సిబ్బంది కానీ ఎవరు భయపడాల్సిన అవసరం లేదు. అదేవిధంగా ఇలా బయటసార్లు మరి ప్రైవేట్ డ్రైవర్ కండక్టర్ కుత్తలు వచ్చి డిపో మేనేజర్ ను కుట్టడానికి కూడా మేము ఖండిస్తున్నాం. అది మా ఆర్టీసీ కార్మికులు చేసిన పని కాదది. బయట వ్యక్తులను తీసుకొచ్చి వారికి సరైన జీతాలు లేని సందర్భంలో వారు కుట్టినట్లు మాకు ఇన్ఫర్మేషన్ ఉంది. ఏదేమైనా దాన్ని కూడా మేము ఖండిస్తున్నాము. మరి 23 మంది కార్మికులు చనిపోతే ఏ ఒక్కరు కూడా, ఏ ఒక్క అధికారి కూడా కనీసం సానుభూతి తెలుపునే, కనీసం ఆత్మహత్య లాభాన్ని కూడా ఇక్కడ రిక్వెస్ట్ చేసిన సందర్భం లేదు అధికారులు. అయినా మేము మానవతావాదంతో కార్మిక ప్రతినిధిగా జేఏసీగా అధికారులపై చేసిన జరిగిన దాడిని కూడా ఈరోజు పూర్తిగా ఖండిస్తున్నాము. మరొకసారి కార్మిక వర్గానికి అందరికీ మేము రిక్వెస్ట్ చేస్తున్నాం, ఎవరు భయపడాల్సిన అవసరం లేదు. ఈ 5 తారీఖు డెడ్లైన్ పెట్టిండో, ఎన్ని డెడ్లైన్లు పెట్టినా ఈ సమ్మె ఇలాగే కొనసాగుతుంది. సమస్యను చర్చల ద్వారా పరిష్కరించి ఏదైతే చర్చల ప్రక్రియ స్టార్ట్ చేయమని చెప్తున్నాము. ఏదైనా సమస్యలపైన ఇబ్బంది ఉంటే, ఏ సమస్య పైన ఇబ్బంది ఉంటే ఆ ఇబ్బంది పైన మనం కూర్చొని మాట్లాడుకుని తప్పని పరిస్థితి గివన్ అప్ చేయడానికి కూడా చేసే సిద్ధంగా ఉన్నాం. కానీ చర్చల ప్రక్రియ స్టార్ట్ చేయకుండా ఇంకా కార్మికులను భయపెట్టే విధంగా స్వయాన ఒక మంత్రి గారి శిష్యుడే పోయి కార్లెక్కించుకుపోయి డిపోల డ్రైవర్ కన్నా ఒక డ్రైవర్ ఒక సూపర్వైజర్ వదిలిందంటే వారి చేతగానితనానికి ఇది నిదర్శనం. ఇది కార్మికులు ఉన్న పట్టుదలకు ఇది నిదర్శనం. స్వయాన మంత్రి గారి అనుచరుడు ఇది ఎంతో సిగ్గుచెట్టిన విషయం. ఎమ్మెల్యేలు ప్రత్యేకంగా డిపోలకు వెళ్లి ఫోన్ చేసి మాట్లాడుతున్నారు, మీకు కేటీఆర్ గారితో మాట్లాడిస్తాం, వారితో మాట్లాడిస్తాం అని. మేము ఒకటే చెప్తున్నాం, మీకు నిజంగా మాట్లాడించాలంటే చేసి ప్రతినిధి బృందం ఉంది, వారితో మాట్లాడండి, సమస్యలు పరిష్కరించాలని మేము కోరుతున్నాం. 32వ రోజు సమ్మెలో పాల్గొన్న కార్మికులకు జేఏసీకి ప్రత్యేక ఉద్యమం ఇవ్వాలని తెలియజేస్తున్నాం. ప్రభుత్వ దమనకాండ ముఖ్యమంత్రి బెదిరింపు ధోరణిలో సామాధాన దండోపాయాలు అన్ని అయిపోయినాక గతంలోనే ప్రజాప్రతినిధులతో ఎమ్మెల్యేలతోటి ప్రయత్నం చేసి మినిస్టర్తో ప్రయత్నం చేసి వైఫల్యం చెందిండు. మొన్న డెడ్లైన్ పెట్టాక కూడా 3 రోజులు ఎవరు చేయను కాకుండా నిన్న మళ్ళొక ప్రకటన ఎందుకు పెట్టిండో మీటింగు అర్థం కాలేదు. మళ్ళొక ప్రకటించిన ప్రకటించిన దాంట్లో ఆర్టీఏల దగ్గర ఎంఆర్ఓల దగ్గర ఈడీ ఆఫీసులో బస్ భవన్లో చేరగమని చెప్పేదాన్ని బట్టి మా కార్మికులకు అర్థం చేసుకుంది. డ్యూటీ తీసుకోకుండా కోర్టుకు తప్పుడు సమాచారం ఇవ్వడానికి ఇంతమంది వచ్చి చెప్పడానికి తీసుకుని తప్ప డ్యూటీ తీసుకుని కాదు. బట్ కార్మికులందరూ ఎవ్వరు కూడా ఖచ్చితంగా నిజాయితీగా డ్యూటీ పోయి లేరు. ఇంకా పట్టుదల కసి పెరిగింది కార్మికులకు. అలాగే పార్లమెంట్ సుప్రీంకోర్టు పోతామని చెప్పడం కూడా బలహీతను తెలియజేస్తూ ఓడిపోతామని తప్పు చేస్తామని ముందే ముఖ్యమంత్రి గారు గ్రహించి కోర్టు పోతామని చెప్పి తెలియజేసినట్టు మేము భావిస్తున్నాం. ఇప్పటికైనా అందరికీ అప్పీల్ చేస్తాం కార్మిక వర్గానికి ఈరోజు మధ్యరాత్రి వరకు ఎలాంటి కొన్ని చెప్తే ఒత్తిళ్లు ఉన్నాయి, మినిస్టర్ ద్వారా ఒత్తిళ్లు ఉన్నాయి, టీనూస్ ద్వారా కూడా కొన్ని ఇళ్లకు తిరుగుతుండడం మా దగ్గర సమాచారం ఉంది. టీనూస్ సిబ్బంది సత్తుపిల్ల డ్రైవర్ ఇంటికి పోయినట్టు ఏదో ఆశ చూపినట్టు ఇవన్నీ కూడా మానుకోండి. మనందరం ఈ 32 రోజులు ఉన్నాం. ఈ ఒక్కరోజు అదే పట్టుదలతో అదే కసితో ఉండి సమ్మెలో ఎంతమంది పాల్గొన్నామో సమ్మె విరమణ రోజు కూడా అంతమంది సమ్మెలకి వెళ్ళి బయట వస్తే. మెదక్ జిల్లా నర్సాపూర్ సమీపంలోని హనుమంతపూర్ గ్రామానికి వెళ్లే రోడ్డును తొలగించవద్దంటూ మంగళవారం గ్రామస్తులు సంజీవ్, ఆంజనేయులు తదితరులు పనులను అడ్డుకున్నారు. ఫారెస్ట్ కార్యాలయంలో రోడ్డు తొలగించవద్దంటూ ఫారెస్ట్ రేంజ్ ఆఫీసర్ గణేష్ కి వినతి పత్రం అందజేశారు. అందజేసిన వారిలో బీజేపీ నర్సాపూర్ నియోజకవర్గ ఇన్ఛార్జ్ గోపి, మాజీ ఎంపీటీసీలు సురేష్, సూరారం నరసింహులు, బీజేపీ పట్టణ అధ్యక్షులు అంజీగౌడ్ పలువురు ఉన్నారు. అబ్దుల్లాపూర్ మెట్ తహసీల్దార్ విజయరెడ్డి దారుణ హత్యపై కాంగ్రెస్ ఎంపీ రేవంత్ రెడ్డి రియాక్ట్ అయ్యారు. మంగళవారం నాడు మీడియాతో ఆయన మాట్లాడుతూ తెలంగాణ ప్రభుత్వంపై తీవ్ర ఆగ్రహం వ్యక్తం చేశారు. పట్టాలు ఇస్తామని చెప్పి స్థానికుల దగ్గర అధికార పార్టీ నాయకులు భారీగా డబ్బులు తీసుకున్నారని రేవంత్ రెడ్డి ఆరోపించారు.
ప్రభుత్వ కార్యాలయంలోనే దుండగులు దూరి పెట్రోల్ పోసి తగలబెట్టే పరిస్థితి వచ్చిందంటే రాష్ట్రంలో శాంతి భద్రతలు ఏ విధంగా ఉన్నాయి? ప్రభుత్వ అధికారులకు ప్రభుత్వం కల్పిస్తున్న రక్షణ ఎలా ఉందనేది బట్టబయలైంది. ప్రధానంగా తహసీల్దార్ విజయ్ గారిని భూములకు సంబంధించిన పట్టాలు లావాదేవీలకు సంబంధించి హత్య జరిగింది. పత్రికలలో కానీ కొంత సమాచారము 4-5 ఎకరాల భూమికి సంబంధించిన రైతుకు పట్టాలు ఇవ్వలేదు కాబట్టి ఈ పట్టాలు ఇవ్వకపోవడం వల్ల ఆవేశానికి లోనైన వ్యక్తి తహసీల్దార్ గారి మీద పెట్రోల్ పోసి తగలబెట్టిండ్రు అన్నట్టుగా ఒక ప్రచారం కల్పిస్తున్నారు. కానీ మాకు అందుతున్న సమాచారం ప్రకారము 4-5 ఎకరాలు కాదు, 4-5 వందల ఎకరాలకు సంబంధించిన సర్వే నెంబర్లలో ఉన్న భూముల యొక్క యాజమాన్యపు హక్కుల మీద కోర్టులో అదేవిధంగా ఉన్నతాధికారుల దగ్గర విచారణలో ఉన్న వాటికి తహసీల్దార్ గారి మీద ఒత్తిడి తీసుకొచ్చి వాటికి పట్టాలు ఇప్పించే ప్రయత్నం కొంతమంది ప్రభుత్వంలో ఉన్న పాలక పక్షానికి సంబంధించిన ప్రజాప్రతినిధులు ఉన్నారని చెప్పి సమాచారం అందుతుంది. వీళ్ళందరికీ కూడా ఏదో రకంగా పట్టాలు ఇప్పిస్తా అని చెప్పి ఈ పేద రైతుల దగ్గర ఆ ప్రజాప్రతినిధి లక్షల రూపాయలు లంచాలు తీసుకొని అధికారుల మీద ఒత్తిడి తీసుకొచ్చిన అధికారులు నిబంధనలకు వ్యతిరేకంగా స్థానిక ప్రజాప్రతినిధి చెప్పినట్టుగా పనిచేయకపోవడంతో ప్రత్యక్షంగానో పరోక్షంగానో ఈ ముద్దాయిలను ప్రోత్సహించి తహసీల్దార్ గారి మరణానికి పాలక పక్షానికి సంబంధించిన ప్రజాప్రతినిధే ప్రత్యక్షంగా పరోక్షంగా కారణమని చెప్పి మాకు సమాచారం అందుతుంది. ఈరోజు రాష్ట్ర ప్రభుత్వం సంఘటన జరిగి దాదాపుగా 20 గంటలు కావస్తుంది. రెవెన్యూ శాఖ ముఖ్యమంత్రి గారి దగ్గర ఉంది. ఒక ప్రభుత్వ అధికారి ఈ స్థాయిలో హైదరాబాద్ నడిబొట్టున పెట్రోల్ పోసి తగలబెడితే కూడా ఒక ప్రభుత్వ అధికారిని తగలబెడితే ఆ శాఖ ముఖ్యమంత్రి గారి దగ్గర ఉంటే ఇప్పటి వరకు ముఖ్యమంత్రి గారు కానీ ముఖ్యమంత్రి కొడుకు కానీ అల్లుడు కానీ ఒక ప్రభుత్వ అధికారి చనిపోతే కనీసం ఆ కుటుంబానికి సానుభూతి చెప్పడానికి కానీ జరిగిన సంఘటన మీద సిబిఐ విచారణ చేస్తామని కానీ దీనికి సంబంధించి ముద్దాయిలను వెనకాల ఉన్న వాళ్ళని కూడా శిక్షిస్తామని కానీ ప్రభుత్వం వైపు నుంచి ఎలాంటి హామీ రాలేదు. నేను రంగారెడ్డి జిల్లా అబ్దుల్లాపూర్ మెట్లో తహసీల్దార్ విజయరెడ్డిని హత్య చేసిన దుండగులను కఠినంగా శిక్షించాలని నర్సాపూర్ ఎమ్మెల్యే మదన్ రెడ్డి డిమాండ్ చేశారు. మంగళవారం ఆయన ఎమ్మెల్యే క్యాంప్ కార్యాలయంలో విజయరెడ్డి మృతి పట్ల సంతాపం వ్యక్తం చేశారు. విజయరెడ్డి మృతికి కారణమైన వారిని కఠినంగా శిక్షించాలని ఎమ్మెల్యే మదన్ రెడ్డి డిమాండ్ చేశారు. అదేవిధంగా వారి కుటుంబానికి ప్రగఢ సానుభూతి తెలిపారు. ఈ కార్యక్రమంలో టీఆర్ఎస్ పార్టీ మాజీ జిల్లా అధ్యక్షుడు మురళీ యాదవ్, మండల పార్టీ అధ్యక్షుడు చంద్రశేఖర్, తదితర టీఆర్ఎస్ నాయకులు పాల్గొన్నారు. ఇదంతా జరగడం మేము చింతిస్తున్నాం. వాళ్ళ కుటుంబానికి కూడా ప్రగాఢ సానుభూతి తెలుపుతున్నాం. మరి భగవంతుడు ఆత్మశాంతిని దాయించాలని కోరుకుంటున్నాం. మరి ఎవరైతే దోషులు ఉన్నారో వాళ్ళని కఠినాలు కఠినంగా మరి వాళ్ళని శిక్షించాలని కూడా మేము చేస్తున్నాం. మిగతా అధికారులకు కూడా మేము మనోధైర్యం చెప్తున్నాం. తప్పకుండా ప్రభుత్వం మీకు అండదండగా ఉండి ఇటువంటి చర్యలు జరగకుండా ఫ్యూచర్లో కూడా భవిష్యత్తులో కూడా చూస్తామని కూడా నేను గట్టిగా హామీస్తున్నాం. తప్పకుండా దీన్ని ఎవ్వరు కూడా మానవత్వం ఉన్న మనుషులు ఎవ్వరు కూడా దీన్ని సహించేది లేదు. దీన్ని తీవ్రంగా ఖండిస్తున్నాం. ఇటువంటి దుర్మార్గులను అతి కఠినాది కఠినంగా సూచించాలని. ఇవి ఇప్పటి వరకున్న వార్తా విశేషాలు. మరిన్ని విశేషాలతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్కారం.